वही घर बनाने को दिल चाहता है। জোরে বলেন না, আর একটু চিল্লা হয় না? সবাই মিলে বললে প্যান্ডেল ফেটে চলে যাবে। আরো জোরে বলো। বসে ঘেরে मोहब्बत जहाँ मुस्तफा है वही घर बनाने को दिल चाहता है। वो सोने से कंकर वो चांदी सी माटी नजर में बसाने को दिल चाहता है। মাত্র 2-4 জন বলছে, আর কতজন বসে আছি আমরা? ভাই জোরে বললে কি আল্লাহ নারাজ হয়? কথা বলেন জোরে জোরে। ইনকিলাব জিন্দাবাদ বললেন দাদা দিদি খুশি হয়।